현재 기온 23도. 등산로 지금 입구에서 산길 따라가지고 해안가로 옥구루 내미 첫 갈림길에서 왼쪽으로 가겠습니다. 호룡곡산 방향. 자, 현수막이 보이는 길에서 왼쪽으로 가시면 힘들어. 자, 여기 오른쪽이랑 왼쪽 길이 있는데, 자, 이쪽으로 가면은 해안가일 것 같고, 자, 동선상 위로 가야지 맞아 보입니다. 오른쪽 감으로 따라가 보겠습니다. 자, 와, 휴. 오, 여기 평탄화 작업 다 돼 있고, 오늘도 있고, 자, 계곡도 있습니다. 저거. 누가 부를 땐 흔적도 있고요. 여기. 오케이. 자, 여기가 한 사이트. 여기가 한 사이트.
여기가 무랭게티. 사자 어디 있어 사자. 이거 봐봐. 위험해. 아니야. 저 멀리 보이는 데가 대부도인가 보다. 자, 저 배가 저 배 상호가 뭔지 SITC 찾기가 힘드니까. 오.